당신은 횃불입니까? 젖은 나무입니까? 당신의 조직 성태를 좌우하는 세 종류의 사람: 횃불, 장작, 그리고 젖은 나무. 당신은 지금 어디에 속해 있습니까? 첫째, 횃불. 스스로 불을 지피고 주변을 태워 조직 전체를 밝히는 진정한 리더입니다. 사명을 찾아 투명하게 공유하며 자율적으로 움직이는 조직의 엔진입니다. 둘째, 장작. 불을 붙여주면 타오르지만 누군가의 지시와 불꽃이 없으면 멈춰서는 평범한 인재입니다. 시키는 일만 하는 장작은 절대 고연봉을 기대할 수 없습니다. 셋째, 젖은 나무. 스스로 타오르기는커녕 주변의 불까지 꺼뜨리는 방해꾼입니다. 늘 불평하고 시키는 일도 제대로 못하며 조직의 에너지를 낭비하는 최악의 존재입니다. 당신의 연봉과 미래는 당신이 횃불이 되느냐에 달려있습니다. 더 이상 젖은 나무나 장작으로 멈춰있지 마십시오. 지금 스스로 불을 지펴 조직을 태우는 횃불이 되십시오.